實的上帝，你是永遠的祝伴，有你引帶，我攏總免驚。你的手輕輕牽我，你永遠無放鬆我，用我一生予你的旨意佇這。你是信實的上帝，你是永遠的祝伴，有你引帶，我攏總免驚。你的手輕輕牽我，你永遠無放鬆我，用我一生予你的旨意佇這。主，這是阮謙卑來到你的施恩寶座前，求聖神來光照阮。若有任何阻擋阮佮上帝親近的罪，求上帝你來赦免阮，來潔淨阮，予阮的心單單來靠慕你，予阮藉著信心領受主你的憐憫，予阮全然進入敬拜佮祈禱當中，經歷主你榮耀的同在。予阮佇基督內面，成做一个新創造的人。過去的日子，阮無論是得時抑是不得時，阮是歡喜抑是憂愁，抑是有艱苦心的事的時，主，阮攏欲來獻上阮的感謝佮哀樂。主耶穌，啊，阮欲將阮新的生命，求上帝你來掌權。主啊，阮欲一生來遵趁你的旨意來行。這時陣，咱為著咱以項幾項事來獻上咱的祈禱。咱為著咱福音佇台灣擴展傳揚來祈禱，予咱的百姓的心靈平安、靈魂得救來祈禱。為著咱教會會當同心合一，為著福音的事工推展來祈禱。咱做伙開聲，為著咱台灣的福音，為著咱教會福音的事工，做伙來祈禱。哈利路亞！主啊，你來充滿阮台灣的眾教會，主啊，予阮有傳福福音的火熱，予主耶穌你來使用，予阮勇敢勇敢做主你美好的見證。主啊，阮欲順服聖靈的教導。主啊，阮無欲倚靠家己的才能，阮也無欲倚靠家己的勢力。主啊，阮欲單單來倚靠聖神的大幫贊。主啊，這是阮為著阮台灣來祈禱，願你的福音必須佇這个土地來擴展，進入阮每一个人的家庭，予阮每一个族群、每一个世代，求聖神親自運行，拍開阮百姓的心。主啊，阮的心靈，予阮的心靈會當得著真正的平安，予阮的靈魂得著拯救。認捌你是阮生命上重要的源頭。主啊，富強教會欲承接主你上大的福音的宣告的使命。主啊，若阮願意將阮家己獻上佇這个福音的祭壇頂面，為主的主耶穌你來傳揚福音。主啊，阮特別為著阮現在佇台北的短宣隊，佮阮418國際學院的福音據點，佮阮麻豆新樓養護之家的關懷福音事工，以及阮第八期的種種的幸福的事工，阮完全團來仰望交託佇主你的手中，懇求主你的油膏抹佇參與的同工的頂面，賜予阮有智慧、口才、文思，有剛強壯膽的心來分享主你的話語，為主你做美好的見證。主啊，富強教會欲成做一个有使命、有宣告的教會，予咱每一个信徒攏欲成做福音的使者，活出疼，活出向望。主啊，求你這時來充滿佇阮每一个人的心，予阮較濟人來歸回回轉，來歸向上帝。所以，咱為著咱教會50歲的事工籌備推動來獻上祈禱。咱做伙為著咱教會50歲的事工推動來祈禱。親愛的上帝，我感謝你，你過去的年日來引帶阮富強教會，行佇你恩典的道路頂面。主啊，富強教會欲往50歲的重要的時刻，阮深知這一切攏是出佇你的憐憫佮信實。主啊，我欲為著阮50禧年逐項事的籌備推動來祈禱。主啊，求你親自來掌權，你帶阮每一個團隊、每一個服侍的手，予一切計劃佮執行攏會當合主你的心意。你帶阮每一個兄弟姊妹攏有委身的心，一同興起參與，予阮規个教會佇合一來經歷主你豐盛的恩典。主啊，予阮50禧年的慶典，毋單是回顧，更是欲更新一個更新的起點，予阮的敬拜，係啊，獻上阮的感恩佮見證，佇福音的行動當中，我們來榮耀上帝你的名。願禧年成做一个福音宣告的使命，予教會成做一个這个城市的祝福。願你的榮耀佇教會來顯明。主啊，你是信實的上帝，你是信實的上帝，你是永遠的石伴，有你引帶，我攏總免驚。你的手輕輕牽我，你永遠無放捨我，用我一生予你的旨意佇正。主啊，你是信實的上帝，你是信實的上帝，你是永遠的石伴，有你引帶，我攏總免驚。你的手輕輕牽我，你永遠無放捨我，用我一生予你的旨意佇正。多謝咱來為著咱富強人五重的祝福來祈禱。咱富強人有五重的祝福，第一就是為著咱的每一個人有一个身體勇壯的身體，啊，咱的每一個人的事業攏真得著主你的興旺，啊，予咱有一个喜樂的心靈，予阮佇人際關係、家庭關係攏有真好的關係，予咱有靈命的成熟佮勇壯。咱為著咱富強人五重的祝福來獻上咱的祈禱。親愛的天父，阮感謝你賜予豐盛的恩典，帶領富強教會每一个兄弟姊妹佇你疼愛當中來成長。主啊，今日阮為著阮富強人來祈禱，願主你賜予五重的祝福，臨到佇阮每一个兄弟姊妹的身上。求你賜予阮有一个身體勇壯，有阮有一个健康的身體，佮活力，佇服侍當中、佮生活當中來服侍上帝，來服侍主。主啊，求你賜予阮每一個人的事業，攏得著主你的大大的興旺。佇阮的工作頂面、佮家庭頂面，予阮有責任，會當經歷主你的供應佮引帶。予阮凡事頂面攏有主你的恩典，佇阮的佇頂面。主啊，願你將喜樂的心靈放佇阮每一个人心，予阮的內心常常有平安有向望，予阮無有掛慮來壓制。阮欲每一工享受主你的同在，求你祝福阮每一个家庭，彼个人員人際攏有真好的關係，予阮用疼來接納阮每一个兄弟，阮每一个家庭的成員，予阮的家庭之間會當同心合一，互相扶持。願你予阮的靈命有成熟佮勇壯，佇真理當中來運行定根，佇信仰當中會當徛在，成做主所歡喜來影響這个世代。這時陣，咱也為著咱今日的聚會來獻上祈禱，咱也為著咱今日牧師欲傳講的信息來獻上祈禱，也為著咱今日所有的服侍者，無論你所服侍所佗一个所在，攏求上帝的恩賜、佮喜樂平安，佮伊同在。為著咱今日所有的會友會當佇遮謙卑領受主的教導，咱為著咱今日聚會牧師的講道、服侍者佮會友，咱獻上咱的祈禱。親愛的天父上帝，這是阮感謝你來帶領阮今仔日的聚會，予阮會當佇做伙佇主你的聖殿當中，做伙佇遮敬拜，來聆聽主你的話語。那阮今仔日欲為著夏牧師來獻上祈禱，主啊，求你聖神佮伊同在，引帶伊的喙所講的話語，予牧師所分享的信息是充滿威力，帶來阮有改變，帶來阮有激勵，予牧師欲傳講的真理，予阮會當明白上帝的旨意，成做阮每一個人跤前的燈，路上的光。那阮為著阮今日所有服侍的同工來獻上祈禱，無論阮是佇敬拜、招待、營運、兒童主日學，其他的服侍，求你從加添阮大大的氣力，予阮有一個喜樂的心來服侍，無倚靠家己的才能能力，是完全仰望上帝。願你願意的服侍，成做眾人的祝福，來榮耀上帝你的名。啊，阮也為著阮每一個兄弟姊妹來獻上祈禱，求上帝你預備阮每一個人的心，主啊，阮欲帶著謙卑受教的態的心，來領受主你的話語。主啊，阮欲除去一切的阻礙佮攪擾，予阮的心會當專心來聆聽主你的話。願你將阮所聽的真理，實踐佇阮的生活當中，活出主你歡喜的心意，予阮的生命閣一遍來頂頭先。感謝主耶穌，聽阮的懇求佮祈禱，願今仔禮拜充滿佇你的同在，祈禱靠主耶穌基督的聖名來求，阿們。咱也叫啊，兄弟姊妹對咱的座位做伙起立，咱做伙來唱。你是信實的上帝，你是永活的石磐。你是信實的上帝，你是永活的石磐，有你帶，我攏總免驚。你的手輕輕牽我，你永遠無放捨我，用我一生予你的旨意佇正。你是信實的上帝，你是永活的石磐，有你引帶，我攏總免驚。你的手緊緊牽我，你永遠無放捨我，用我一生予你的旨意佇正，用我一生予你的旨意佇正，用我一生予你的旨意佇正。這時陣，咱做用咱的詩歌，耶和華是咱的上帝，是叫咱舉起頭的上帝。哈利路亞，路亞。耶和華是我的主，我袂搖動，有耶和華的幫贊，我無驚一水。耶和華是我牧者，無得到欠缺。有耶和華做我根基，全然都得勝。耶和華是我的主，我袂搖動。有耶和華的幫贊，我無驚一水。耶和華是我的牧者，耶和華是我牧者，無得到欠缺。有耶和華做我根基，全然都得勝。耶和華是我生命的盾牌，是我的榮光，無是予我舉頭的上帝。規暝雖然有目屎，早起時就有歡喜。你是我的石磐，我的港站。哈利路亞，耶和華是叫咱舉起頭的上帝，咱就用咱的歌聲來學咱的上帝。耶和華是我的主，我袂搖動。有耶和華的幫贊，我無驚一水。耶和華是我牧者，無得到欠缺。有耶和華做我根基，全然都督的血。耶和华是我生命的盾牌，是我的荣光，阁是予我举头的上帝。规暝虽然有目屎，早起时就有欢喜。你是我的石磐，我的目屎。来，我这边宣告。耶和华是我生命的盾牌，是我的荣光，阁是予我举头的上帝。规暝虽然有目屎，早起时就有欢喜。你是我的石磐，我的目屎。我欲专心学乐，跳舞宣扬你名。伫你的眼前，赢过伫世间千里。我欲专心学乐，永远学乐，更欲学乐。我欲大声学乐，你永无煞。哈利路亚！我们专心來感謝，專心來學樂。感謝，專心學樂，進入你的門，專心頌讚，獻上歸來，是水準的果子。伫你內面攏無掛慮，喜樂滿滿。常常感謝，祈禱無煞，向望在你裡。專心感謝，專心學樂，進入你的門。專心頌讚，獻上敬拜，是最準的果子。伫你內面攏無掛慮，喜樂滿滿。常常感謝，祈禱無煞，向望在你裡。我欲專心學樂，跳舞宣揚你名。伫你連一年贏過伫世界千里，我欲專心學樂，永遠學樂，更欲學樂。我欲大聲學樂，你永無煞。专心感謝，專心學樂，進入你的門。專心頌讚，獻上敬拜，是最準的果子。伫你內面攏無掛慮。主啊，喜樂欲充滿佇阮每一个兄弟姊妹身上。常常感謝，喜樂無煞，向望在你裡，我欲專心學樂，跳舞宣揚你名。伫你連一年贏過伫世界千里，我欲專心學樂，永遠學樂，更欲學樂。我欲大聲學樂，你永無煞。我欲專心學樂，跳舞宣揚你名。伫你殿一年贏過伫世界千里，我欲專心學樂，永遠學樂，更欲學樂。我欲大聲學樂，你永無煞。我欲專心學樂，跳舞宣揚你名。伫你殿一年贏過伫世間千里，我欲專心學樂，永遠學欲學樂。我欲大聲學樂，你永無煞。我欲大聲學樂，你永無煞。我欲大聲學樂，你永無煞。利路亞！主啊，我們大聲來學著你。這時陣，咱做來吟聖詩305首，我的心神，你著唱歌。